คน พี่น้องทั้งฝั่งลาว ฝั่งไทย และก็ต่างประเทศเนาะ ไปอีกทุกคน ก็คือว่ารอบแรกบ่ได้กินข้าวเนาะทุกคน แต่มื้อนี้กินเนาะ ก็คือวันหยุดเนาะ ก็คือกิน บางมื้อก็บ่กินทุกคน พฤหัสเนาะ ก็ผิดไปอีกข้อหนึ่ง ก็อย่าว่าทุกคน โอ้ย ก็เปิดได้หน่อยทุกคน แล้วทีนี้เสียงหยังก็นั่นแหละทุกคน แกงเห็ดทุกคน แกงเห็ดละโงกเนาะ จะหนาฝากมาทุกคน หนาเฮาอีกอยู่เนาะ อยู่อีสานฝากมา อาจจะแม่นนั่นแหละ เฮาได้ยินลาวว่าตอนนั้นนะว่าลาวสิฝากมาให้ แกงเห็ดละโงก ก็บ่หลายอย่างทุกคน มากินข้าวนำกันเลยทุกคน ฮอดเดิกเนาะ 9 โมง กินข้าวนำกัน อ้าย เกือบพอลืม เกือบลืมทุกคนเอ้ย ลงหน้าลงหลังเลย เป็นคนขี้หลงขี้ลืมทุกคน มาเด้อ มากินนำกันเด้อ จะได้ฝากทุกคนติดตามทุกคนเนาะ บ่ว่าจะเป็นเพจของยาเนาะ ยาเพจแล้วก็เฟซบุ๊กยาคำนั้นเนาะ แล้วก็ยูทูบยาพากินพาเที่ยวเนาะทุกคนเนาะ จะได้ก็เข้ามารับชมติดตามนำกันเด้อทุกคนเด้อ กินนำกันเนาะค่ะ ก็ผสมจิ๋ว ผักอีตู่บ้านเฮา อันเดียวเบิ่งทุกคน หน้าแข้งอาจจะตะเวน เย็นหมดแล้ว แต่เขาว่าแซ่บคือเก่า เห็ดเฮามักเนาะ มันคือเผิ่งนั่นมันก็ให้เผิ่งขาวเหรอ บ่แม่นเผิ่งขาว เพิ่นเป็นเผิ่งลายนะทุกคน กะมันลาย รสชาติไม่ลายนะทุกคน บอกเลยลายนะ กะมันจะลาย เขาหาขาย อยู่บ้านเฮามันมีแต่เห็ดเผิ่งสาและเห็ดเผิ่งเขา เห็ดเผิ่งตับเต่า แล้วก็ มันผลงานนะ ร้อยเนาะทุกคนเนาะ จั่งใดก็ฝากทุกคนกดไลค์ กดแชร์ กดติดตามเข้ามาชมคลิปนำกันเด้อจ้ะทุกคน สำหรับมื้อนี้ บ๊ายบายทุกคน สบายดีจ้ะ